封綁手很難負荷，人人想擊倒怎會好過？平淡夠了，從未要冠軍的什麼。你值得擁有最浪漫那個，才可做達人為求。自從俾我遇到你，日日開心到飛起，每日都想嚟接你，行街送你返屋企，做嘢做到攰到痹，幫你揼骨練大髀。說到最愛你，請頒個世一給我。天父，嗱，我將我女交俾你，你又好好對佢，又好好照顧佢。有咩咧，兩家好好商量。佢啊，總之你好好照顧佢就得啦。知道啦。平時開手的我，家頭細務有我理，洗碗抹窗兼拖地，無論一餸定幾味，好唔好味都歡喜。朋友聚會預埋你，唔會叫你返屋企。為求和情人月後數最順靈魂，然而流行名詞亂用就會有形無神。這演講裏用實一很加分，但講真只想你有份專一的心。空口講這位高手甜蜜到不行，擔心一要做事實上你不行。跟風因此白頭到老，永結同生，連生貴子。我祝阿富仔同阿敏一生一世恩恩愛愛。來日請兌現目前這用罵説話。那個最愛你，請頒個世一給我。生仔生女隨你起，最想全家在一起。第時就算80幾，老公都講我愛你。找好知己有我，找好歸宿有我，平時開手的我，求第一欣賞你安心倚靠我。I will give you my all，讓你笑奶重要是其餘競賽。張敏，多謝你啊，喺我生命裏面出現啊！唔知我哋聽翻到期時睇翻呢段片會有啲咩感覺呢？第一次見到你呢，我就已經俾你吸引住咗噶啦。有時候你問我點解我哋嗌唔會嘈交呢？我話嘈嚟做咩啊？我都係躺平，我都會認輸噶啦。其實係愛你啊，把你放喺心目中嘅第一位啦。個個也愛你，可惜誰都輸給我。很感激這個你，只喜歡這個我，明明極黑的我，能到今只因你偏偏選中我，這世一的我。祝佢新婚快樂，100年後啊，永結同心。
生多幾個小朋友同張 BB 玩，我哋會幫手湊㗎，唔係幫手同佢玩，幫手同佢玩。好，恭喜晒！希望你幸福美滿，永結同心，生咗小朋友，愛你。3個平日北嘅小朋友，我會都係幫你湊啦。我有冇辦法？我第一次做節目，我好開心。呢排已經生返一個小朋友啦，張文，你幸福啊！司徒永健幸福、開心、快樂每一天。祝你新婚愉快，周年抱誕！好期待今日嘅來臨啦，因為我想每日每夜咁樣黐住你。你要記住啊，無論任何事都要第一個同我講啊。分享快樂又好，憂愁又好，我會一直照顧你，在你身邊陪住你，直到永遠。老婆，我愛你。如果可跟你活多120歲，幸福得將老年的噩夢粉碎，想相隨，做對浪漫伴侶，一起老去，帶着白髮往新一章去追。即係平時講嘢唔叻，準備咗你呢段說話好耐。未來嘅日子我哋一齊努力，有乜嘢困難我哋一齊度過。我哋每一日都要開心、快樂同樂觀地過，最緊要係活在當下，珍惜大家。I love you 。幸福得將最壞的結局粉碎，捉緊你，共你漫步下去，終於老去，晝夜共對，用一生跟你追。